윗집 쿵쿵대는 소리 이제 정말 끝낼 수 있습니다. 층간소음 사후학 인재가 대폭 강화됐거든요. 이제 아파트를 다 지으면 무조건 소음 측정을 해서 기준인 37dB를 넘겨야 합니다. 만약 기준 미달이면 건설사는 보완 시공을 하거나 입주민에게 손해배상을 해야만 해요. 여기서 끝이 아닙니다. 소음 기준을 못 맞춘 아파트는 지자체가 준공 승인을 거부할 수도 있습니다. 입주 지연 책임은 당연히 건설사 몫이고요. 새 아파트 입주 예정이신가요? 우리 집 소음 등급을 확인하세요. 공동주택관리정보 시스템 KAPT에서 소음 측정 결과 보고서를 누구나 볼 수 있습니다. 조용한 일상, 이제 당신의 권리입니다.